Bidhan Sabha chongmari saklai rwmani yagulni simino CPIM ni bwkhaktwi juda juda tang bwtang naharjakha. Aboni bisingo BJP ni hamya naikolphangni yakni lukurokno phiyoknani bagwi Julaibari Bidhan Sabha kendroni CPIM ni wngwi batainai Devendra Tripura no logi twiwi Baikhora amchaio luku kwrwnglaimung samung bwtang songchajakha. Tinini o samung bwtangni bisingtwi hasteni joto hamkrai tei lukurokni hamkraini bagwi bwskangni Bidhan Sabha chongmari o Julaibari Bidhan Sabha kendro o CPIM ni wngwi batainai Devendra Tripura no kwbang vote bai vote rwui kwplai khlainani koikha. Tinini o samung bwtangno twiwi Devendra Tripura koktwma thumnairokni bwskango saka, tinini o samung bwtangni bisingtwino lukurokni bwkhaktwi bodolno chajakmani kha phurjakmani mari saimankha. Bo saka, Julaibari Bidhan Sabhani lukurok CPIM no naio. Aboni bagwi bwskangni Bidhan Sabha chongmari o kwplai wngwi bo hasteni lukurokni bagwi joto hamkrai samung khlainai. CPIM ni luajimung bai songchajak tinini o luku kwrwngmungni samung bwtango CPIM ni adongrok bai baksa Congress ni adongrok bo phai manjak phaikha. Tinini o pandao Congress tei CPIM ni bodolrokni bisingo belai khe khatung khajak wngmani nukjakha. Tipraland সম্পর্কে মানুষ আমার থেকে আরও মানুষ জানেন যে এটা কোনোদিনই সম্ভব না এবং এটা একটা ইমোশনাল দাবি তাদের। কাজেই মানুষ তাদেরকে এইভাবে সাড়া দিচ্ছে না। রাস্তাঘাট যেভাবে 18 বিধানসভা নির্বাচনের আগে যে উন্নয়নটা ছিল, স্তব্ধ হয়ে যাওয়া যে উন্নয়নগুলো, এগুলি পুনরায় চালু করে মানুষের ঘরে ঘরে রাস্তাঘাট, পানীয় জল, বিদ্যুৎ, যে জায়গায় ধ্বংসস্তূপে পরিণত হয়েছে, ওগুলোকে পুনঃমেরামত করে মানুষের কাছে এই সুবিধাগুলো পৌঁছে দেওয়া এবং মেন বিষয় হচ্ছে গণতন্ত্র পুনরুদ্ধার। আচ্ছা, তুই জনজাতি এলাকার, হ্যাঁ, ঠিক আছে, এখন এই 5 বছরের মধ্যে অনেক সমস্যা আছে জনজাতি এলাকার, রাস্তাঘাট চিহ্নই নেই এখন। হ্যাঁ, কাজেই জনজাতি এলাকার তো সার্বিক উন্নয়ন দিক থেকে যদি বলতে গেলে, হ্যাঁ, জনজাতি এলাকাকে বাদ দিয়ে কোনোদিন উন্নয়ন হয় না। কাজেই জনজাতি এলাকার এখন যে ইয়েগুলো, সমস্যাগুলো, এটা সমাধান করার জন্য চেষ্টা করব। বিদায় দেওয়ার জন্য মানুষ তৈয়ার আছেন এবং রাজ্যের সার্বিক উন্নয়নের জন্য এবং রাজ্যের গণতন্ত্র পুনরুদ্ধারের জন্য ওরাই প্রস্তুত এবং ওরা প্রতিজ্ঞা করছেন আজকে 23 বিধানসভা নির্বাচনের মাধ্যমে। এবং আজকে যে বিপুল যে সাড়া, মানুষের যে উৎসাহ, এটা থেকে আমি পরিষ্কার বোঝা যায় যে এই জুমলা সরকার আর থাকবে না। এই আসার পর আমি এই এলাকার দুঃখ দুর্দশার কথা, এলাকার অভাব অভিযোগের কথা, মানুষের যে গণতন্ত্র অধিকার রক্ষার ক্ষেত্রে বিধানসভার মধ্যে ওনাদের দূত হিসেবে আমি এই কাজগুলো করব। ব্যাপারে 100% আশাবাদী। মানুষ যেভাবে সাড়া দিচ্ছে, যেখানে যাই সেখানে সাড়া দিচ্ছে, বাড়ি ঘরে গেলেও সাড়া দিচ্ছে, মিটিং মিছিল যেভাবে অংশগ্রহণ করছে, এই ব্যাপারে কোনো সন্দেহ নেই, 100% জয় নিশ্চিত।